안녕하세요. 교수님 안녕하세요. 안녕하십니까? 네, 다들 이제 수면 중에 일어난 소음이다 그러면 가장 먼저 코골이를 생각하실 것 같아요. 우리가 아는 수면 무호흡을 동반한 코골이는 보통 이렇습니다. 이게 지금 이제 무호흡에 걸려서 호흡을 안 하는 거죠. 갑자기 코골이 숨이 소리가 멈추는, 네, 없어지는. 그리고 여기 가슴 부위를 보면 가슴이 이제 턱턱 튈 겁니다. 호흡을 하려고 하는데 이제 지금은 호흡을 못해서. 이게 정지 화면이 아니라 호흡을 멈춘 상태인 거죠. 예, 지금 가슴이 툭툭 튀었는데 이게 이제 호흡하려고 하는데 호흡이 안 된 거고요. 이렇게 한 2, 30초 지나다 보면 갑자기 이제 네, 지금 또 좀 있으면 이제 호흡을 하기 시작할 겁니다. 이제 몰아서 호흡을 하게 되죠. 예, 이게 이제 수면 무호흡을 동반한 코골이의 전형적인 모습입니다. 보통 병원에 오시는 분들이 이제 옆에 베드 파트너가 환자가 이런 상태일 때 그렇죠. 갑자기 숨을 안 쉬니까 예, 걱정돼서 네. 그렇죠. 대부분 걱정돼서 네네, 오십니다. 걱정돼서 오시죠. 놀라죠. 근데 이거를 옆에서 지금 같이 듣고 있는데 같이 듣다가 저도 숨을 탁 멈췄는데 이분도 되게 상당히 오랜 거의 한 교수님 20초는 안 쉬었던 이분은 한 30초 정도 안 쉬었고요. 보통 우리가 수면 무호흡에서 호흡이 멈추는 시간은 최소 10초입니다. 네. 좀 심하다 싶으면 30초에서 60초, 심하게는 거의 한 2분 가까이 숨을 안 쉬는 분들도 있으니까요. 네. 그게 이제 갑자기 이제 숨을 쉬게 되면 아주 커다란 호흡을 하게 되죠. 자, 그래서 코골이는 상기도 저항이 증가했다는 신호입니다. 상기도. 그러니까 호흡하려는 그 기도의 위쪽에 있는 부분에서 저항이 증가했다라는 거거든요. 그래서 우리가 그 병적이지 않은 그냥 단순 코골이 또는 뭐 이렇게 만성 코골이가 아니라 단순 코골이는 보통 언제 많이 생기냐면 비만 또는 코막힘, 안면기형, 갑상선 저하증, 말단 비대증 같이 여러 가지 상황에서도 생길 수 있습니다. 근데 이제 항상 생기는 코골이는 비만과 관련이 많고요. 특히 수면 무호흡의 중요한 임상적 특징입니다. 그래서 코골이 강도가 심해지면 수면 무호흡의 강도도 이렇게 일직선으로 거의 비례하는 걸로 볼 수 있죠. 그래서 보통 방 밖에서 들리는 코골이를 갖고 있는 분의 반 정도는 수면 무호흡을 갖고 있다. 이렇게 생각하시는 게 좋겠습니다. 예, 이게 소리가 잘 안 들렸죠? 여기서는 뭐 하냐 이랬습니다. 잠꼬대. 잠꼬대도 상당히 많습니다. 우리가 흔하게 보는 거죠. 원인 불명이고요. 다른 수면 중 이상 행동과 연관되어 있는 경우도 간혹 있습니다. 특히 50대 후반에 남성한테 많이 생기면 렘수면 행동장애를 생각하거나 수면 관련 섭칙장애 이런 것들과 관련이 있을 거고요. 보통 잠꼬대는 남녀 차이가 없습니다. 특히 어린이의 한 50%에서 생기고요. 성인의 약 5%. 그러니까 나이가 들면서 조금씩 줄어드는 원래 이런 경향이 있고요. 모든 수면 단계에서 발생 가능하다고 돼 있습니다. 자, 이거 한번 같은 이제 뭐라고 할까요? 우리가 이제 잠꼬대인데 한번 차이를 한번 볼까요? 어떤 잠꼬대가 병일까요? 다시 한번 들어볼까요? 네. 뭔 말인지 잘 모르겠는데 뭐 자빠져? 뭐 이렇게 얘기했습니다. 왜 자꾸 자빠져요? 뭐 이런 잘 느낌인데. 모르겠습니다. 네. 자, 여기 한번 들어볼까요? 예, 왼쪽은 단순 그냥 네, 듣고 계시는 분들이 한번 이렇게 좀 맞춰보시면 재밌을 것 같은데. 네. 왼쪽은 뭘까요? 왼쪽은 여기 왼쪽은 그 뭔가 발음이 좀 명확하지 않은 것 같고 물론 이게 녹음 상태는 아주 클리어하지 않다는 가정하에 오른쪽은 뭔가 그 우리가 이게 이분이 잔다고 자는 중에 일어난 소리가 아니라고 생각하면 그냥 우리 아버지가 저기 침대에 이렇게 누우셔가지고 뭐 이렇게 지시하거나 뭔가 굉장히 명확한 말씀을 하고 계시잖아요. 여기 열정적이다, 열정적으로 싸운다 잔다. 이렇게 감정이 들어간 어투가 나오고요. 오른쪽은 왼쪽은 감정까지는 없는 것 같고 특별한 내용은 아닌 것 같죠. 그래서 보게 되면 왼쪽 부분은 그냥 단순한 그냥 잠꼬대고요. 오른쪽 분은 렘수면 행동장애에서 보이는 잠꼬대 패턴입니다. 그러니까 이제 서로 비슷해 보이지만 살짝 다른 이런 게 보일 거고요. 요 소리 한번 들어보실까요? 혹시 이런 소리는 만약에 듣게 되시면 빨리 병원에 오셔야 됩니다. 이게 단순 코골이하고는 다른 수면 중에 나타나는 소리로 약간 천명이라고 합니다. 천명 그러면 우리가 보통 천명 잘 나타나는 경우가 언제인가요? 우리가 보통 천식
환자들이 네. 쉴 때 천명 비슷한 소리가 나거든요. 근데 이제 천식 없는 분이 잠을 잘 때 이런 식의 소리가 난다. 그러면 코골이 소리가 다르죠. 숨을 들이쉴 때 또는 내쉴 때 모두 발생하고요. 특히 신경과적으로는 다계통 위축증이라고 하는 뇌퇴행성 질환과 관련이 있고요. 특히 렘 수면 중에 집중적으로 발생하면서 이 급사의 위험과 관련이 있기 때문에 혹시 이런 소리를 들으시게 되면 주위에서 반드시 병원에 찾아가셔야 됩니다. 그래서 한번 이건 진짜 환자의 소리입니다. 아, 다계통 위축증 환자분이시군요. 근데 이게 밤새도록 지속되니까 예, 밤새도록. 굉장히 예. 듣기만 짧게 들어도 그렇죠. 우리는 되게 걱정되는. 예, 또 없어졌다가 또 심해졌다가 특히 렘 수면이라고 하는 수면 단계 때 확 심해지는 그런 특징을 갖습니다. 그래서 이거는 성대 쪽에 이제 불균형이 생기는 거거든요. 그렇기 때문에 성대 마비와도 같이 있을 수도 있고요. 그래서 갑자기 이제 수면 중에 사망의 원인이 될 수 있습니다. 그래서 예전 같았으면 한 10여 년 전까지만 해도 기관절개술, 우리가 TV 같은 거 보면 가끔 네. 영화에서 나오지 않습니까? 기관절개술이 유일한 치료였는데 요새는 수면무호흡 환자에서 쓰는 양압기 같은 치료를 해서 치료 효과를 볼 수 있죠. 이 환자 그래서 양압기 사용한 겁니다. 네, 소리 안 들리죠? 마치 정지화면 같긴 네. 하지만 되게 그 편안하게 숨 쉬고 있는 화면이네요. 양압기 이제 그 튜브도 보이고. 예. 이게 양압기 튜브고요. 네. 얼굴을 지금 제가 가려서 그렇습니다. 자면서 나는 소리는 여러 가지 소리가 있거든요. 그래서 아셔야 되는 거는 소리가 안 나는 게 정상입니다. 소리가 안 나는 게 정상이지만 코골이, 특히 이 코골이도 이제 지속적으로 나타나는 코골이가 문제인 거지. 뭐 평상시에는 전혀 코 안 골다가 가끔 살짝 고는 코골이를 문제 있다 이렇게 보실 필요는 없고요. 잠꼬대도 그냥 일상적인 대화로 아주 간단하게, 그리고 보통 그 뭐라고 할까요? 감정이 섞이지 않은 그 정도의 얘기 정도, 그러니까 이제 대화하듯이 잠깐 하는 얘기들은 진짜 단순 잠꼬대일 가능성이 있고요. 그럴 경우에는 저절로 좋아진다거나 저절로 없어진다거나 하는데, 잠꼬대가 감정이 실리거나 내용이 점점 길어진다거나 점점 심해지면 다른 질환과 관련돼 있을 수 있기 때문에, 특히 사건 수면, 렘 수면 행동장애나 그런 것들이 같이 있을 수 있기 때문에 확인을 하셔야 될 것 같고, 이갈이 자체만으로 스트레스를 받았을 때나 아마 이럴 때 일시적으로 나타나는 이갈이는 문제가 없겠지만, 보통 이갈이가 수면무호흡과 같이 나타나는 경우가 많기 때문에 무호흡이 같이 있는지 확인을 하셔야 될 것 같고요. 후두천명은 병원 오셔야 됩니다. 그리고 야간 신음증은 아직까지 왜 나타나는지 잘 모르거든요. 그리고 이게 이제 병이 되는지는 잘 모르겠지만, 야간 신음증 환자의 반 정도는 수면무호흡이 같이 있는 경우가 많아서 수면무호흡을 치료하면서 야간 신음증이 같이 좋아지는 경우도 꽤 많습니다. 무호흡 없이 야간 신음증만 있는 경우에도 사실은 저도 그렇죠. 아주 드물게 있긴 한데, 그런 경우에도 양압기를 어플라이를 해봤을 때 사실 이것도 좋아지는 케이스들이 꽤 있으니까. 예, 맞습니다. 양압기를 이게 방법이 사용하면 없는 거 좋아집니다. 아니에요? 이렇게 하지 마시고 한번 오시면 좋을 것 같아요, 병원에. 예, 그렇죠. 그 외에는 이제 명상을 한다거나 요가를 하면 좋아진다는 얘기는 있지만 아직 잘 모르겠고요. 그래서 수면 질환의 특징, 특히 소리의 특징이 뭘까요? 수면 중에 나에게 병이 있어요라는 표시가 잘 나죠. 그렇기 때문에 주변 사람들이 비교적 쉽게 이상을 알아차리기 쉽고요. 특히 그런 이상한 소리 또는 행동을 하는 사람이 낮에 힘들어한다. 아침에 일어나기 힘들어하고 과도하게 피로하게 하고 졸림을 갖는다라고 생각하면 이게 수면 질환이 있을 가능성이 매우 높습니다. 오늘 저희가 준비한 내용은 여기까지 하도록 하겠습니다.